แหนมไก่พี่น้อง มื้อนี้ซื้อไส้กรอกมา แต่ว่ามันเป็นแบบว่าข้างในเป็นไก่ ข้อยบ่ค่อยมักปานใดว่าซั่นซะเนาะ ข้อยก็เลยมาบี้ออก เอาข้างในมันหั้นนะ เอาเนื้อไก่บดหั้นนะ แล้วข้อยก็สิเอามาเฮ็ดแหนมไก่ มื้อนี้ก็จะใส่กระเทียม กระเทียมนี่ก็ตำมุ่นๆ แล้วก็หลังจากบี้ออกหมดแล้วก็ข้อยก็สิเอากระเทียมใส่ เอาข้าวเจ้า มื้อนี้ก็น่าจะเป็นข้าวสวยเนาะ เพราะว่าข้าวเหนียวบ่ได้นึ่ง แล้วก็ใส่เกลือแป้งนัว คั้นจนมันเหนียวพู้นล่ะพี่น้อง จนเหนียวคามือพู้นล่ะ หลังจากนั้นข้อยก็จะมาห่อใส่แผ่นพลาสติกแบบนี้เด้อ เป็นแผ่นแบบฟิล์มอาหารหั้นนะว่าซั่นซะ หลังจากนั้นข้อยก็จะห่อแบบนี้ แต่ว่ารอบแล้วนี่ก่อนเนาะ ข้อยใส่พริกไปนำ แต่ว่ารอบนี้บ่ได้ใส่เด้อ แต่ว่ารอบนี้น่าจะได้กินไหวอยู่ดอก เพราะว่าหยัง มันค่อนข้างจะร้อนพี่น้อง มื้อแต่ละมื้อนี่ก็ 30 กว่าองศา ร้อนคือบ้านเฮาหั้นแหละ รอบนี้ก็เลยแบบว่ามันร้อนแบบนี้ก็เฮ็ดแหนมไว้กิน แต่ว่ามันก็ ถ้าหากว่ามีแหนมนี่ก็บ่เกินสามมื้อพี่น้อง กินกับข้าวสวยข้าวเจ้าหั้นนะ ทอดร้อนๆ แล้วมากินกับข้าวสวยร้อนๆ นั่นก็แซ่บขนาดใด แล้วก็เอาพริกแบบว่าพริกดิบหั้นนะ พริกดิบแล้วพริกแห้งหั้นนะ มากับแซ่บๆ